김치냉장고 중고 제품을 찾고 계신가요? 위니아 딤체 김치냉장고 뚜껑형 200리터는 그야말로 김치 애호가들의 꿈의 아이템입니다. 이 제품은 넉넉한 200리터 용량으로 가족의 김치를 충분히 보관할 수 있어 맛있는 김치가 언제든지 준비되어 있습니다. 뚜껑형 디자인은 공간 활용이 뛰어나고 손쉽게 접근할 수 있어 사용이 간편합니다. 또한 최적의 온도 조절 기능으로 김치의 신선함을 오래도록 유지해주어 맛과 영양을 그대로 지켜줍니다. 중고 제품이지만 품질은 여전히 뛰어나며 경제적인 가격으로 고품질의 김치 냉장고를 경험할 수 있는 기회입니다. 지금 바로 이 기회를 놓치지 마세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.